Θεέ, και σκήνωσον εν ημίν, και καθάρισον εμάς από πάσης κυλίδος, και σώσον αγαθέτας ψυχάς ημών. Διευχών των Αγίων Πατερών ημών, Κύριε Ιησού Χριστό Θεός, ελέησον και σώσον εμάς. Αμήν. Καλώς ορίσατε λοιπόν. Мы сейчас разговаривали об Афоне, вот мы только приехали с Афоном, и вот тему зацепили очень важно. Вот какое-то вразумление, вот на Афоне в этом году очень много землетрясений, и прям не одно, а вот мы попадали под тяжелые. Για τον Άγιο Όρος και σε αυτό το χρόνο έχουμε πολλούς σεισμούς και έχουμε πετύχει πολλούς σεισμούς εκεί πέρα. Да. Это нам какое-то послание батюшка сказал или что? Что мы должны делать, почему? Καταρχήν θα ήθελα να σας καλωσορίσω στην πατρίδα μας. Και εύχομαι η παραμονή σας και στο Άγιον Όρος αλλά και εδώ στο μοναστήρι να αποκομίσει πνευματικά ωφέλη. Время пребывания здесь, чтобы оно было душевно полезным. Με ρωτάτε εάν έχουν κάποια μηνύματα οι σεισμοί στο Άγιον Όρος. Вы спрашиваете, если есть сообщение, какое-то послание после землетрясения? Ну, землетрясение было серьезное, там все пострадало на Афоне, много чего. Да. Οτιδήποτε γίνεται στον πλανήτη γίνεται γιατί το θέλει ο Θεός, γιατί το επιτρέπει ο Θεός. Και δεν γίνεται τίποτε τυχαίο. Ничего просто так не случается, все случается, потому что Господь это разрешает, чтобы это случилось. Τελευταία στο Άγιον Όρος γίνονται πράγματα τα οποία δεν θα τα ήθελε καθόλου η Παναγία και ο Κύριος μας. Και οι σεισμοί αυτοί είναι ένα μήνυμα να συνέλθουν οι πατέρες εκεί και ιδίως ηγούμενοι με τα μοναστήρια. К сожалению, в последнее время то, что происходит, и землетрясения, те вещи, которые на фоне происходят, они не очень позитивные, и поэтому это как бы послание больше к тем, кто живет на фоне, и к игуменам монастырей. Διότι το περιβόλι της Παναγίας από χώρο προσευχής κοντεύει να γίνει ένας χώρος για τουρισμό. Потому что удел Богородицы, которое это место для молитвы, он практически стал местом для туризма. Мы это замечаем. Τα σημεία λοιπόν αυτά είναι για να συνέλθουμε. Και αυτοί και εμείς. Чтобы мы опомнились, и они, и мы тоже. Ναι. Και αυτές οι δικαιολογίες, γιατί ακούγονται κάποιες δικαιολογίες από κάποιους ηγούμενους να τους πει ο Θεός ότι δήθεν πάντοτε γίνονται σεισμοί στο Άγιον Όρος. Αυτοί οι σεισμοί είναι συγκεκριμένοι σεισμοί, κάτι θέλουν να μας πούνε αυτοί οι σεισμοί και δεν το πήραν το μήνυμα. Κοιμούνται. Он говорит, что некоторые игумены оправдываются, что всегда были землетрясения. Но это не так, это сообщение им, и они Тем более просто эпицентр спят, был некоторые. на Святой горе Афон, батюшки, надо сказать. Ну, я уточняю просто. Ναι, και το κέντρο των σεισμών ήταν ο Άγιος Όρος. Ακριβώς. Именно. Διότι κάποιους εκεί τους κάνανε ηγουμένους για συγκεκριμένους λόγους. Για να διαλύσουν το Άγιον Όρος. Некоторых специально поставили, чтобы они были там игуменами, чтобы они разрушили Афон тоже. Αλλιώς δεν εξηγείται να κάνουν σούπερ μάρκετ, να κάνουν χώρους για ντουζ και εγώ δεν ξέρω τι άλλα κάνουν, Потому что там и супермаркеты открывают, и какие-то отели, ξενοδοχεία μου ετοιμάζουν и так далее. Λοιπόν, όλα αυτά είναι ξένα προς την παράδοση του Αγίου Όρους και το περιβόλι της Παναγίας. Традиции Святого Афона и удела Богородицы. Και ας προσέχουνε, διότι αυτό που θέλουν να κάνουν είναι να κατεργήσουν το άβατο. Γι' αυτό και κάνουν όλα τα άλλα τα κοσμικά. Пусть они будут осторожны, потому что они хотят убрать это
состояние, которое сейчас находится там, и мирское туда привести. Туризм. Επεμβαίνει τώρα η χάρις του Θεού Конечно, έτσι ούτως ώστε να μας προειδοποιήσει και να τους προειδοποιήσει Божья рука ότι их θα έρθουν πολύ предупреждает и χειρότερα. вмешивается, что если ничего не изменится, еще худшее придет потом. Θα φύγει η Παναγία από το Άγιον Όρος και αλλή μόνο μας. Может Богородица уйти с Афона Θα μας εγκαταλείψει. и покинуть. Αυτά είναι σημεία Это знаки, ότι να ετοιμάζεστε. что нам нужно подготовиться. Пресвятая Богородица, она и Греции дает какие-то знаки, кроме Афона, скажите, России нашей, да, вот, ну, а Греции, России мы знаем, а Греции дает какие-то знаки, что вот надо покаяться в каких-то моментах. Вот, Η Παναγία γενικά εκτός από τον Άγιον Όρος δίνει κάποια σημάδια στην Ελλάδα γενικά. Παντού δίνει σημάδια. Говорит везде, она дает знаки. Και στην Ελλάδα και παγκοσμίως, αλλά περισσότερο επειδή είναι το περιβόλι της В εκεί, Греции, во всем мире. γίνεται πιο αισθητή. Но больше всего Και η там, παρουσία потому της, что это αλλά ее και τα удел. μηνύματά της. Έτσι. Ее сообщение туда проходит более чутко. Мгм. Монахи-то вообще понимают, что это предупреждение какое-то вообще? Και οι μοναχοί γενικά καταλαβαίνουν ότι είναι κάποιο. Κάποιοι καταλαβαίνουνε. Некоторые Κάποιοι понимают, άλλοι που τους βάλανε εκεί, некоторые- κάποιες στοές τους βάλανε εκεί, Которые- αυτοί δεν καταλαβαίνουν τίποτε. некоторые ложи туда поставили специально, Чтобы они не развалить понимают. Афон? Да. Мгм. Что вот сподвигает этих людей, сребролюбие или деньги, что сподвигает развалить Афоны? Или это заговор какой-то вообще? Вот? Τι οδηγεί αυτούς τους ανθρώπους να διαλύσουν τον Άγιον Όρος? Είναι η πάθος για τα χρήματα ή είναι κάτι Дьявол? άλλο? Είναι Ο διάβολος. όλα μαζί. Это все Αλλά вместе. πάνω απ' όλα είναι οι στοές. Но больше всего это ложи также. Η μασονία η οποία μισεί τόσο πολύ И масонство, они ненавидят και τον Χριστό, Христа, την πιστή веру και την πατρίδα αυτή. и эту страну. Потому что она удел Божий. Γιατί είναι περιβόλη του Θεού. Ακριβώς. Διότι αυτοί Именно так. σταυρώσανε τον ίδιο το Θεό. Потому что они самого Бога распяли. Το μόνο έθνος που κήρυξε και κρατάει την ορθή πίστη είναι αυτό το έθνος. Единственный народ, который продержался и у него есть, продержался иметь православную веру, это этот народ греческий. Το περιβόλι της Παναγίας είναι το μοναδικό παγκοσμίως. И удел Богородицы, он единственный во всем мире. Θα μπορούσαμε να πούμε ότι είναι το κάστρο της Ορθοδοξίας. Γι' αυτό και βάλετε τόσο πολύ τα τελευταία Мы χρόνια. можем это даже назвать как замок православия, поэтому на него так в последнее время нападают. Αλλά να το γνωρίζουν ότι θα φάνε τα μούτρα τους. Και οι μεν και οι δεν. Ну, чтобы они знали, что бы ни случилось, у них не получится. Не получится. Είναι σαν να χτυπάνε ξυπόλυτοι στα καρφιά. Это то же самое, что они голыми ногами прошлись бы по углям. Ну, на Афоне все равно, батюшка, остались старцы, которые молятся. Просто многие подумают, что вот там так Афон остались и молятся, и умилостивляют Божию Матерь. Вы таких каких-то знаете, вот старцев вообще? Αλλά έτσι και αλλιώς σίγουρα μείναν στον Άγιον Όρος οι γέροντες που προσεύχονται και που κρατάνε την ορθή πίστη. Εσείς ξέρετε κάποιους από αυτούς? Βεβαίως. Конечно. Ευτυχώς και υπάρχουν και θα υπάρχουν К μέχρι της счастью, συντελείας они του есть, κόσμου, и до конца времени они будут. αλλά είναι πολύ λίγοι. Но их мало. Βέβαια και για αυτούς τους λίγους ο Θεός κρατάει ακόμα το Άγιον Όρος. Ну, конечно, и для них, для вот этого меньшинства, Бог все еще держит Афон. Όμως η μακροθυμία του Θεού δεν ξέρουμε πότε θα έχει ημερομηνία λήξεως, διότι αρκετά μας ανέχτηκε. Но мы не знаем, когда придет к этому срок годности, потому что он уже много от нас, Бог уже очень много нам терпения, терпит Пострадал, нас, можно сказать, пострадал. от нас. Αν προσέξετε λίγο θα δείτε ότι δεν βάλετε μόνο το Άγιον Όρος, όλη η Ορθοδοξία βάλετε.
И это не только Афон, а это нападает еще и на все православие. Και όχι μόνο η πατρίδα μας η Ορθόδοξη, Είναι το αλλά κα- οπουδήποτε υπάρχουν Ορθόδοξα кράτη, εκεί βάλετε. И не только наша страна православная, но и все другие православные страны. Θέλετε Страна, αποδείξεις? Хотите доказательства? Η Ρωσία, οι αδελφοί μας εκεί, οι Ορθόδοξοι, βάλλονται από όλους τους αντίχριστους τους Ευρωπαίους. Наши братья русские, как бы на них нападают все европейцы. Да. Οι αδελφοί μας στη Συρία σφάζονται σαν τα αρνιά, Наших братьев γιατί в είναι Сирии, Ορθόδοξοι. их режут Да, да. как баранов. Εδώ Потому στην что они πατρίδα μας, православные. εδώ στην πατρίδα μας, οι χειρότεροι νόμοι που δεν έχουν ξαναγίνει στην πατρίδα μας, περνάνε τώρα από τους αντίχριστους. И в нашей стране тоже самые ужасные законы, которых никогда здесь не было, их сейчас выпускают здесь, и они от антихристов приходят. Βλέπετε, κλείσανε εκκλησίες να μην γίνονται θείες λειτουργίες. Они даже закрыли церкви, чтобы не было литургии. Αλλάξανε το πιστεύω. Изменили веру. Ενώ το πιστεύω μας λέει το τριήμερος. Ανάσταση αυτή το κάνα διήμερος. Μας βάλανε μάσκες. Ό,τι θέλεις μας κάνανε εκεί. Маски нам, ну, в вирус этот, маски нам надели. Что хотят, то и делают. Μας βγάζουνε τον Τίμιο Σταυρό. Убирают у нас наши кресты. Και από τις Всякие. εκκλησίες, αλλά και από τα βουνά οι αντίχριστοι. Не только из церквей, но еще и с гор. Преклонные кресты убирают. Αυτές τις μέρες, δεν ξέρω αν είναι και σήμερα, που βγάλανε τον Τίμιο Σταυρό από ένα βουνό. Από το Μανιάκι Καστοριάς εκεί. На одной горе Кастарья убрали один большой крест. Βλέπετε, βάλετε η πίστη μας σε ψυχρό. Видите, как нападают на нашу веру просто так. Και όλα αυτά με το όργανο του И διαβόλου. все это происходит через средства дьявола. Είναι μηνύματα λοιπόν ότι δεν πάμε καθόλου καλά και θα επέμβει ο Θεός. Это Και сообщение τότε для нас, что мы алимоно не μας. очень хорошо идем, и Господь вмешается в это. Όπως επενέβη και άλλες φορές στην ανθρώπινη ιστορία. Так же, как и вмешивался в это и другие разы в человеческой истории. Επενέβη στην εποχή του Νόε και τους τα πλήξε όλα. Например, в период Ноя. Επενέβη στα Σόδομα και τα Γόμορα. Τα Содом, διάλυσε Гоморра, όλα. Там он все разрушил. Και άλλες φορές έχει επενέβη. Με τον πύργο του Βαβέλ που θέλανε οι άνθρωποι να φτάσουν στο Θεό. Και τώρα το ίδιο δεν κάνουνε. Когда люди хотели к Богу как бы дойти, достучаться. И сейчас мы то же самое не делаем. Αλλά αυτή τη φορά θα είναι πολύ πικρό το ποτήρι Но в этот раз για чаша την будет ανθρωπότητα όλη. очень горькая для всего человечества. Много пострадали. Τουλάχιστον οι συνειδητοποιημένοι χριστιανοί ας μετανοήσουμε να επιστρέψουμε στο Χριστό. Хотя бы мы, как христиане, пусть мы покаемся и вернемся к Христу. Διότι θα δώσουμε εξετάσεις, όλοι θα δώσουμε Потому что мы εξετάσεις. все экзамены будем сдавать. Και οι μεγάλοι και οι μικροί. И большие, и маленькие. Η επιστροφή μας να είναι σαν την επιστροφή του Ασώτου. И наше возвращение, чтобы оно было как возвращение Асота, Ο Άσωτος ο Υιός που επέστρεψε πίσω. сына, да, блудного сына. Έτσι να επιστρέψουμε κι εμείς. Так же, чтобы мы вернулись. Μετανοημένοι, εξομολογημένοι Покаянные, исповеданные και αποφασισμένοι να ζήσουμε με τον Χριστό έως τέλους. и решимые жить с Христом до самого конца. Γιατί κουνάς το κεφάλι σου για πού? Почему ты головой киваешь? Я с вами абсолютно согласен, потому что, Симфонополита. Христа убирают везде. У нас даже в России тоже кресты стараются убрать Acum везде. chestia Со Россия всех, целом нас вишен ту тавруш. Да, со всех программ, передач, ну, везде Από όλα τα пытаются его, προγράμματα, да. από И даже как-то за Бога обидно, τηλεοπτικά если честно. Вот. και Βλέπετε, στεναχωριέμαι. είναι οργανωμένο το κακό, είναι οργανωμένο Видите, κατά это του Χριστού. всё О Боге мало заговор. стали говорить, и знаете, у нас вообще вот есть телеканалы там Спас, Союз, я их мало смотрю. Έχουμε κάποια τηλεοπτικά ορθόδοξα
Стирошия, канале. Я объясню почему. Читал Потому что Полей. там Духа Христова нет, не стало практически. Γιατί τώρα σχεδόν δεν υπάρχει το πνεύμα του Χριστού σε αυτά Προστατή. τα κανάλια και απλότητα. Простоты не стало вот этой, которая была. Εμείς οι Οποία χριστιανοί τα περιμένουμε αυτά, διότι μας λέει, μας έχει προειδοποιήσει ο Χριστός μας ότι στα έσχατα χρόνια, στα τελευταία του Αντιχρίστου εκεί, ο διάβολος θα ορίεται, λέει, θα βγει σαν λεοντάρι, ποιον θα καταπιεί. Αυτό γίνεται τώρα. Мы ждали этого, потому что нас Господь предупредил, что в последние времена дьявол, он как лев, Прыгающая, да. да, и поэтому Сейчас люди мало верят, что дьявол есть. πολλοί δεν πιστεύουν ότι υπάρχει ο διάβολος τώρα. Αλλά αυτοί δεν πιστεύουν ότι υπάρχει Он και убедил Θεός. почти всех, что его нет. Το, το θέμα δεν είναι το τι πιστεύουν αυτοί και τι όχι. Το θέμα είναι ποια είναι η αλήθεια. И Και την αλήθεια μας την έχει δείξει ο Χριστός μας εδώ και 2.000 χρόνια. самое главное, это где правда, а не то, во что верят или нет. Ну, то есть, если они верят в дьявола, они не верят в Бога тоже. И нам Господь всю правду показал еще 2000 лет назад. Η μεγαλύτερη επιτυχία του διαβόλου είναι να πείσει τον άνθρωπο ότι δεν υπάρχει ο διάβολος. Самая большая уловка дьявола — это показать, что, ну, как бы, другого убедить, что его нет. Έτσι. Да, и тогда можно им руководить и все. Και τότε μπορείς να τον χειριστείς. Ακριβώς. Можно сказать, батюшка, я тоже последнее время вот замечаю, что даже на службах вот, люди стоят, думают, ну вот как-то, да, о своем, Παρατηρεί ότι общаешься с ακόμα христианами, они совершенно о другом, και как-то στις не о Боге, не о λειτουργίες Христе. ο κόσμος στέκεται και σκέφτεται για τα δικά του και μιλάς με τους ανθρώπους και δεν συζητάς για В τον чем Θεό, смысл христианства αλλά и για веры в κάτι Христа? ασήμαντο. Ποιο είναι το νόημα της πίστης στο Χριστό? Неужели только ходить на собрания и разговаривать? Μόνο να πηγαίνεις σε συναντήσεις και να μιλάς? Кроме всего прочего, когда ты вышел из церкви, что нужно христианам Όταν делать? βγήκες, ας πούμε, από την εκκλησία, τι Настоящим πρέπει οι χριστιανам. αληθινοί πιστοί να κάνουν? Βλέπετε ότι ο διάβολος δουλεύει τόσο καλά με τα όργανα του και από την άλλη τόσο αδρανείς είναι οι αρχιερείς μας οι οποίοι έχουν και την ευθύνη του ποιμνίου τους. Дьявол настолько умело работает своими руками, но также виноваты и архиереи, потому что это их долг быть в ответе за свое стадо и их правильно направлять. Мгм. Ξέρετε, εάν ο άνθρωπος δεν ξέρει από πού ήρθε, γιατί ήρθε και πού θα πάει, είναι σαν ένα πρόβατο χωρίς μυαλό. Если человек не знает, откуда он произошел, почему он здесь и куда он пойдет, это то же самое, что быть овцой без мозгов. Γι' αυτό και βλέπετε αυτή την αταξία στους χριστιανούς μας, να Поэтому- πηγαίνουν στην εκκλησία και όπως πηγαίνουν έτσι να φεύγουν. Это и происходит у наших христиан. Вот они, например, идут в церковь, и как они пришли, так они уходят. Διότι δεν ξέρουν και δεν τους το είπαμε κι εμείς, οι Потому что они не αρχιερείς μας, знают, и наши ποιος είναι ο архиереи σκοπός της им тоже не εκκλησίας. рассказали, каков смысл всей церкви. Ну хотя бы сейчас бы от батюшки услышать какие-то простые слова о Христе. Что нам Τουλάχιστον делать вообще? και κάποια απλά λόγια να ακούσουμε από εσάς για τον Χριστό. Βεβαίως. Τι πρέπει να Ну, κάνουμε. послание Θα такое. τα имеется πω в και виду. στους αρχιερείς μας, κάποιοι δεν ξέρουν ούτε αυτοί, διότι σπουδάσανε στον Πάπα και δεν ξέρουν ποιος είναι ο σκοπός της εκκλησίας. Я это всем скажу, и даже архиереям нашим, потому что Скажи. есть некоторые, которые у папы учились. Понятно. И Λοιπόν, όπως χρειάζεται ένα πρακτορείο για να Мысль βγάζει Папа εισιτήρια Римский католик. για να ταξιδεύουν οι άνθρωποι, так же, как и туристическое агентство делает билеты, чтобы люди путешествовали, έτσι και ο Χριστός δημιούργησε την εκκλησία του также Господь создал нашу церковь, για να μπορεί ο άνθρωπος να ετοιμάζεται μέσα εκεί για την αιώνια βασιλεία των ουρανών. чтобы люди могли подготавливаться здесь К небу. к небу. Да. Η εκκλησία λοιπόν, εκτός από το ότι είναι θεραπευτήριο, θεραπεύει ψυχές και σώματα, Наша церковь, кроме того, что это лечебница, и она лечит души и тела, μεταβάλλει τον άνθρωπο, τον αλλάζει τον άνθρωπο, από παλιάνθρωπο το κάνει καινούριον άνθρωπο оно меняет человека, и из старого человека делает его новым человеком.
Του αλλάζει το αίμα του παλιού ανθρώπου του Αδάμ και το βάζει μέσα του καινούριου Αδάμ, του Χριστού μας. Он меняет кровь старую от Адама и ставит и вливает нам новую кровь нашего Христа. Και τον ενώνει μαζί με τον Χριστό μας. И объединяет человека с нашим Христом. Και όπως αναστήθηκε ο Χριστός μας, έτσι αναστήνεται ο χριστιανός. И как воскрес наш Христос, так воскрешает и христианин. Και φεύγοντας από αυτή τη ζωή, ενωμένος με τον Χριστό, είναι αιώνια στη Βασιλεία των Ουρανών. И уходя из этой жизни, объединенный с Христом навсегда в Царство Небесное. Αυτό το σκοπό έχει η Εκκλησία, η οποία ανέλειπε, αλλήνουμε μας, κανένας δεν θα μπορούσε να πετύχει το προορισμό του, να πάει στη Βασιλεία των Ουρανών, στον Παράδεισο δηλαδή. Цель нашей церкви, потому что если бы церкви не было, то мы бы не было бы и нашего. Λοιπόν, είναι τόσο απαραίτητη η Εκκλησία, όσο είναι απαραίτητο και η τροφή του ανθρώπου για να ζήσει σε αυτή τη ζωή. Церковь настолько важна для нас, как нам важна и пища, чтобы мы могли существовать и жить в этой жизни. Γιατί ο άνθρωπος, εάν δεν τρέφεται υλικά, Потому πεθαίνει. что человек, если он не будет есть, то он умрет. Έτσι και αν δεν τρέφεται πνευματικά, πεθαίνει πνευματικά. Και αυτός ο θάνατος είναι αιώνιος. Также, если он не будет получать духовную пищу, то он духовно умрет. И эта смерть, она вечна. Γι' αυτό η Εκκλησία έχει πολλούς σκοπούς. Βγάζει και το εισιτήριο, βγάζει και το διαβατήριο, τρέφει και τον άνθρωπο, Поэтому есть много τον целей. μεταβάλλει τον άνθρωπο από παλιό άνθρωπο, τον κάνει καινούριον άνθρωπο. Они и церковь, и билеты, и паспорт тебе делает, можно сказать, в царство. И, Небесное. да, и меняет из старого человека тебя в нового. Και ένα άλλο σημείο πολύ σημαντικό, η Εκκλησία δείχνει ένα μέρος του И παραδείσου. еще что-то важное, что церковь нам показывает кусочек рая. Γιατί μπαίνοντας μέσα στο ναό, Потому что, ο заходя в χριστιανός церковь, христианин βλέπει ένα μέρος του παραδείσου. Γι' αυτό και βλέπει κουσότσικ τις εικόνες, τις αγιογραφίες, поэтому με τους смотрит Αγίους, иконы, με την Παναγία, με τον со Κύριό μας. святыми, с Богородицей, с нашим Господом. Έτσι θα είναι και η Βασιλεία των Ουρανών, Так будет в Царстве Божьем тоже. εάν ο χριστιανός είναι συνειδητοποιημένος Если христианин, он осознанный και ξέρει γιατί πηγαίνει στην и знает, Εκκλησία. почему он приходит в церковь. Έτσι. Мы сегодня были в Паисе Святогорца, с Георгием ездили. Мы с Мэтой Йорго На и могилу. Хаме Пайсимера, Стотафу Ю Пайсию. Там столько много людей, тысячи. Хиляды сантропер, континентом прошки. Я хочу сказать, что люди просто кому-то он является Паисий Святогорец, кто-то Σε κάποιον έρχεται ο Αγίος Παϊσίος. кто-то рассказывает, Κάποιος что λέει он явился и ему сотворил чудо, там от онкологии исцелил, ότι еще как-то. είδε τον Άγιο Παΐσιο και τον έκανε ένα θαύμα, τον γιατρήψε από το καρκίνο ή οτιδήποτε τέτοιο. Насколько рядом небо с нами и вообще святые. Πόσο κοντά είναι ο ουρανός μαζί μας και γενικά όλοι οι Αγίοι. Ну, на примере Паисия Святогорца, Με το почему к нему παράδειγμα идут много του людей? Αγίου Παϊσίου, γιατί τόσοι άνθρωποι έρχονται. Όσο κοντά είμαστε εμείς τώρα, όσο κοντά είμαστε, Так же близко, как и мы τόσο είναι сейчас και οι Άγιοι μας. близко с вами рядом. Так же и наши святые с нами близко находятся. Они Паисий, да, вот он помогает избавиться от дьявола и как он Ο вообще. Άγιος Παΐσιος γενικά βοηθάει να φύγει τον διάβολο από σένα και τα Ну, λοιπά. какой он духовный, он Ευλογημένο. в духовном мире, с духовного мира приходит к нам, или как вообще? Μας вот это έρχεται, σε εμάς ну. έρχεται μέσα από το πνευματικό κόσμο ή πώς. Просто вот интересно, да. Как... Σε μας έρχεται κάθε και λίγα και εδώ. Σε εσάς πώς δεν έρχεται. Οι αποστάσεις εκμηδενίζονται Часто για τον приходит. Άγιο. Вам как он не Вот приходит? Расстояние И для святого реализм. это вообще ничего. Почему мы святых не видим тогда? Γιατί τότε δεν βλέπουμε τους Αγίους? Γιατί δεν βλέπουμε, διότι πνευματικά είμαστε Почему τυφλοί мы γι' не αυτό. видим? Потому что мы слепые духовно, вот поэтому. А как прозреть? Και πώς μπορείς να ανοίξεις Πώς τα μπορείς. Ναι. Η Εκκλησία είναι θεραπευτήριο και ανοίγει και τα μάτια και της Церковь ψυχής και του это σώματος. лечебница, и она открывает глаза и души, и тела. Δεν μου λες, αν ένας τυφλός
του πεις ότι υπάρχουν τόσα δέντρα, λουλούδια, πουλιά, αυτό, τι θα σου λέει? Если скажешь одному слепому, что есть столько деревьев, есть столько птиц, цветов, то что тебе будет слепой говорить? Αυτός επειδή δεν τα βλέπει σημαίνει ότι δεν υπάρχουν? Потому что он их не видит, это что значит, что их нет? Τέτοιος είναι και πώς θα λέμε, Анатолий. ο Ανατόλιος. Πνευματικά είναι τυφλός, γι' αυτό δεν βλέπει τίποτε. Έτσι να του πεις. Поэтому говорит себе, ты духовно слеп, поэтому ты не видишь святых. Ο Άγιος έχει 5.500 θαύματα μετά την κοίμησή του. У святого есть больше 5500 чудес после того, как он почил. Και θυμούμε ένα περιστατικό, είχαν πάει στο Άγιον Όρος και βρήκανε τον Άγιο εκεί, μια ομάδα παιδιών. И одна группа людей пошла на Святой гору Афон και τους ζητήσανε να τους κάνει ένα θαύμα. и спросили у Паисия, потому что нашли его там этот гроб, спросили у него, чтобы он им чудо какое-то сделал. Μήπως θέλει να του κάνουν και αυτόν ένα θαύμα? Может быть, ты тоже хочешь, чтобы тебе чудо какое-то сделали? Λοιπόν, του ζητήσανε μάλιστα ένα μεγάλο θαύμα. Они у него попросили очень большое чудо. Λοιπόν, ήταν καμιά δεκαριά αυτή και λέει θα σας κάνω εγώ ένα θαύμα. И он говорит, я им... Ήταν ζωντανός. Ναι, ευλογημένη, ήταν ζωντανός, όταν ζούσε. Он жил тогда, они пришли к нему, он был живой еще. И спросили, ну, захотели чудо большое, да. И он говорит, чудо хотите, хорошо. Και τους έβαλε στη σειρά, И он их λέει θα всех μπείτε στη σειρά, в очередь поставил. θα σας κόψω τα κεφάλια και θα σας τα ξαενώσω. Я Θα вам τα ενώσω πάλι. всем отрублю голову и потом еще раз прикреплю. Για να μην τα μπερδέψω όμως θα είσαστε με τη σειρά, μην Но κουνιέστε. чтобы я не перепутала головы, вам нужно в очереди быть, чтобы... Ναι, ναι, ναι. Όχι τέτοιο θαύμα, δεν θέλω τέτοιο θαύμα. Мы не хотим такое чудо. Εγώ λέει τέτοια θαύματα κάνω, μεγάλα Он θαύματα. говорит, ну я такие чудеса делаю. Чудеса, да. Очень классно, да. Κάνει μία ερώτηση Γεώργιο. Ο Γιώργος. Γεώργιος. Παρακαλώ. Εμείς ζούμε στο χρόνο του Αποκάλυψη. Ζούμε στα έσχατα χρόνια. Да, мы живем в последние времена. Γι' αυτό να είμαστε όχι έτοιμοι, πανέτοιμοι. Поэтому нам не просто нужно быть готовым, а нам нужно быть очень готовыми. Ανά πάσα στιγμή μπορεί να ξεσπάσει. Что в любой момент, в любую минуту Δεν μας έδειξε μηνύματα. может что-то случиться. Нам он не показал разве сообщение. Δεν έχουμε μηνύματα. Разве у нас Εκτός нет από τους столько σεισμούς. сообщений, Βλέπετε, кроме землетрясений, кроме всего. είναι έτοιμος να ξεσπάσει ο τρίτος παγκόσμιος πόλεμος. Έτοιμος είναι. Третья мировая война практически Δεν на φαίνεται пороге. αυτό? Что нам разве не видно? Видно, да. Λοιπόν, θα είναι και το τελευταίο. И она будет и последней. Γι' αυτό ας είμαστε έτοιμοι, πανέτοιμοι. Поэтому нам нужно быть готовыми. Που σημαίνει μετανοημένοι, Это εξομολογημένοι. значит покаянными, исповеданными, Να ζούμε μυστηριακή ζωή. чтобы мы жили таинственную жизнь. Жизнь Να таинств. γαζωθούμε από τον Χριστό και την Εκκλησία Чтобы Του. мы держались за Христа и за Его церковь. Και τότε δεν θα έχουμε κανένα άγχος και αγωνία. И тогда у нас не будет никакого волнения. Λοιπόν, εμείς ξέρουμε εκ των προτέρων ότι ο νικητής θα είναι ο Χριστός. Мы знаем, что Господь, Он победитель. Και όποιος είναι με τον Χριστό, αυτός θα είναι ο νικητής. И кто с Христом, он тоже будет победителем. Και η νίκη θα είναι να πάμε στη Βασιλεία των Ουρανών, διότι αυτός είναι ο σκοπός του ανθρώπου. И победа будет в том, что мы зайдем в Царствие Божие, потому что это и есть цель человека. Πού διαφωνεί, για πει να... Ты Πού где-то, διαφωνεί. ты с чем-то не согласен, может быть? Нет, я вопрос следующий. Ну, когда мы приобщаемся святых христовых тайн, Όταν κοινωνάμε, да, следующее. Не Как помню, в нас тогда дьявол изгоняется дьявол, и внутри Христос творит молитву, творит спасение. Как это внутренне, πώς δουλεύει духовно αυτό происходит? πνευματικά μέσα μας, ο διάβολος φεύγει από μας και προσοχή μπαίνει μέσα μας. Исповедью, покаянием, как με это την все? Ну, людям εξομολόγηση просто понять επίσης, хотя бы. για να καταλάβουν οι άνθρωποι την Многие не ουσία, понимают γιατί даже πολλοί этого. δεν καταλαβαίνουν ούτε αυτό. Вот просто как это.
Ο Χριστός μας ήρθε στη γη, Наш Христос пришел на землю, μας φανέρωσε τον Πατέρα, нам показал своего Отца μας έδειξε τον τρόπο σωτηρίας, и показал нам путь спасения. διότι μέχρι τότε δεν σωζόταν κανένας. Потому что до того времени никто не спасался. Γι' αυτό και μετά την Ανάστασή του Поэтому после его воскресения δημιουργεί την εκκλησία του он создал свою церковь. και μέσα εκεί ο άνθρωπος ετοιμάζεται για τη σωτηρία του. И в ней человек подготавливается к своему спасению. Διότι ο Θεός έγινε άνθρωπος Потому что Господь стал человеком, για να μπορεί ο άνθρωπος να γίνει κατά χάρη Θεός. чтобы Господь, Κατά χάρη Θεός. Με τη χάρη. чтобы человек мог стать Богоподобным, да? богоподобным. Γι' αυτό και το πρώτο μυστήριο που άφησε ο Χριστός μας στην Поэтому первое ανθρωπότητα таинство, которое Господь нам оставил, είναι η βάπτιση. это крещение. Διότι μέχρι τότε ο άνθρωπος ήταν χωρισμένος από το До Θεό. крещения мы были, человек был разделен от Бога, отделен. Έφερνε το προπατορικό αμάρτημα. И у него был грех первородный. Ναι. Με τη βάπτιση ξαναενώνεται ο άνθρωπος με το Θεό. И с крещением Господь опять объединяется, человек опять объединяется с Богом. Η βάπτιση αναγεννάει τον άνθρωπο, ξαναγεννιέται. И крещение опять объединяет обратно, человека, да. и он опять Таинство. рождается заново. Αλλά δεν φτάνει μόνο να αναγεννηθεί, αλλά πρέπει και να συντηρηθεί. Но этого недостаточно, что он просто возрождается, человек, он еще и должен следить потом Και за собой. συντηρείται και ζει με τη Θεία Κοινωνία. И он должен поддерживать это со святым причастием. Причастие святых Διότι Христов. Что такое причастие? αυτό, Для обычных людей, да. αυτό μοιάζει πως όταν ένα παιδί γεννιέται, Это похоже на то, что когда один ребенок рождается, η μάνα αμέσως το φέρνει στο στήθος για να το θρέψει και να συνεχίζει να ζει. мать его сразу же прикладывает к груди, чтобы его покормить, и чтобы он был покормлен, чтобы он продолжал жить. Αυτό κάνει η Εκκλησία. Вот это Και, делает και церковь αναγεννάει тоже. και συντηρεί τον И άνθρωπο. возрождает человека, и рождает его, и как бы кормит его. Церковь. Да. Και δεν είναι μόνο αυτό, διότι ο άνθρωπος И это μετά, не только это. μετά τη βάπτιση του αμαρτάνει. Потому что люди после крещения грешат. Και η αμαρτία χωρίζει τον άνθρωπο από το И Θεό. грехи, они отделяют человека от Господа. Γι' αυτό και ο Χριστός άφησε ένα φάρμακο Поэтому μετά τη Господь нам βάπτιση оставил таблетку специальную, что после крещения άφησε τη μετάνοια και την εξομολόγηση. Он нам оставил исповедь и покаяние. Γι' αυτό και οι Άγιοι λένε ότι η εξομολόγηση είναι το δεύτερο βάπτισμα. Поэтому святые говорят, что исповедь это второе крещение. Και η εξομολόγηση είναι, γίνεται πάντοτε. Είναι И исповедь всегда происходит. επαναλαμβανόμενη То есть, είναι η она- εξομολόγηση με την Мы ее μετάνοια. постоянно повторяем. Исповедь с покаянием. За всю нашу Χωρίς, жизнь. όπως δεν μπορεί να ζήσει ο άνθρωπος πνευματικά και να σωθεί χωρίς την βάπτιση, έτσι δεν μπορεί να σωθεί και χωρίς την εξομολόγηση. Поэтому как человек не может жить без крещения, так он не может жить и без исповеди. Έτσι και όπως ο άνθρωπος δεν μπορεί να ζήσει χωρίς φαγητό, Так же, как и человек не может жить без еды, δεν μπορεί να ζήσει και χωρίς το σώμα και το αίμα он не του может Χριστού жить без тела и πνευματικά. без крови и плоти Господа, духовно. Вот интересно, люди сейчас бегают, ищут старцев. Вообще, для чего Бог дал старцев нам в нашей жизни? Έχει И ενδιαφέρον что они делают вообще для στο Бога? ότι πολλοί άνθρωποι πηγαίνουν και ψάχνουν τους γέροντες, γιατί ο Θεός μας έχει δώσει γέροντες και τι κάνουν για την Ο ανθρωπότητα. Θεός έχει αφήσει τον άνθρωπο
με το αυτεξούσιο, την ελευθερία του. Господь нам дал свободу выбора. Και του δίνει την ευκαιρία να πάει όσο πιο ψηλά μπορεί. И он дает ему возможность настолько высоко подняться, насколько он хочет и может. Βλέπετε, τόσο ψηλά που μπορεί να γίνει και Θεός κατά χάρη. Настолько высоко, что он может стать богоподобным. Αυτός είναι ο σκοπός του ανθρώπου. И это и есть цель человека. Και έτσι αυτοί που το πιάσανε το νόημα, Те, кто поняли смысл, ψάχνουνε. они ищут. Δεν αναπαύονται μόνο με μικρή πνευματική ζωή, αλλά Им θέλουν недостаточно μεγαλύτερα, θέλουν маленькой περισσότερα. духовной жизни, они хотят больше и больше. Και κάνετε πολύ καλά εσείς που ψάχνετε γεροντάδες ακόμα και μέχρι το Άγιον Όρος. Поэтому вы очень хорошо делаете, что вы ищете старцев даже до Афона. И Αυτό το κάνανε ακόμα και οι Άγιοι. это делали даже святые. Πηγαίνανε, λέει, στα βάθη της ερήμου να βρούνε κάποιον πνευματικό για να τους πει λόγο Θεού. Они в глубину пустыни ходили, чтобы найти какого-то духовного человека и послушать голос Бога. Διότι Через них. ως επιτοπλίστων οι γεροντάδες, οι φωτισμένοι, κρύβονται. Потому что большие прозорливцы, они скрываются. Και οι χριστιανοί τους ψάχνουν να τους И ανακαλύψουν. поэтому христиане их ищут, чтобы они могли их Ну найти. Ένας τέτοιος ήταν και ο Άγιος И Παΐσιος. Паисион был одним из них. Γιατί όσες φορές πηγαίναμε να το βρούμε ήταν κρυμμένος ήταν. Сколько раз мы не приходили к нему, он был там скрыт. Αλλά εμείς τον ανακαλύπταμε. Но мы его находили все Με равно. την αγάπη και τον ενθουσιασμό που είχαμε τότε. С любовью и с энтузиазмом, который у нас был тогда. Και αυτός βλέποντας την αγωνία μας και την Когда χαρά он μας να τον видел δούμε, нашу радость, παρουσιαζόταν εκεί он- ξαφνικά. Он ни с того ни с сего выходил к нам. Αλλά εμείς δεν ξέραμε που ήταν καν. Но мы никогда не Παρουσιαζόταν знали, где он ξαφνικά. был. Он Ναι. просто выходил ни из откуда. Δόξα τω Θεώ, δόξα τω Этому Θεώ, слава δόξα Богу. τω Θεώ, που ο Θεός ακόμη Что Και στην Господь все εποχή еще μας в нашем даже времени δίνει τέτοιους Αγίους. нам дает таких святых. Που σημαίνει ότι έχουμε ελπίδα. Это Έχουμε значит, ελπίδα. что у нас есть надежда. Ну, даже вот старцев видеть не по книжкам, а уже так увидеть, вот это уже такая благодать Божия. И люди как бы немножко заражаются и меняются через Είναι старца. μεγάλη вот, ευλογία του Θεού να Ну, в όχι хорошем απλά από τα смысле. βιβλία να Хочется διαβάσει лучше τους стать γέροντες, как он. αλλά Да. για να τους δεις κιόλας, για να πάρεις κάποια πνευματική τροφή και οι άνθρωποι κάπως Κάποιο- αλλάζονται και θέλουν να γίνουν καλύτεροι. Λοιπόν, οι Άγιοι είναι ζωντανοί. Святые, они... Ρώτησε το, θέλει να Живые. τον δει τον Άγιο. Θέλει. Τι Θα του хочεις- το στείλω εγώ. Ты Έτσι πες. хочешь увидеть святого, он тебе пришлет. Τον ευλογημένο. Спаси Господи, да. Благословенный, говорю. Αρκεί να είναι έτοιμος όμως. Главное, чтобы ты был готов только. Хорошо. Χαρασό. Ναι. Τον ευλογημένο. Μα οι Άγιοι είναι οι πηξίδες μας, αν θέλετε. Это наш компас. Святые это наш компас. Είναι οι χάρτες που μας Это δείχνουν наш- πώς θα πάμε στον παράδεισο για Наша να μην карта. χαθούμε στη διαδρομή. Чтобы они нам показывают, как мы можем дойти в рай, чтобы мы не потерялись по пути. Είναι αυτοί που μας συνδέουν με το Θεό. Это те, которые нас соединяют с Είναι Богом. οι αγγελιοφόροι μας, Наши, οι μεσίτες μας. можно сказать, риэлторы, Мгм. посредники. Γι' αυτό να τους επικαλούμαστε πολύ συχνά. Поэтому мы должны к ним взывать очень часто. Να μιλάμε όπως μιλάμε έτσι τώρα μαζί, Чтобы мы να с μιλάμε ними και με τους Αγίους. Вот так вот, Μας как мы ακούνε, сейчас μας с βλέπουνε, вами μας νιώθουνε, разговариваем, μας καταλαβαίνουν. С ними нужно так же говорить. Они нас слышат, они нас чувствуют, они нас То есть понимают. по-простому. Это απλо. Έτσι απλά. Настолько Ακριβώς. Многие да. просто сейчас заученными молитвами, а по-простому мало кто молится. Γιατί Ну, υπάρχουν хотя, πολλοί άνθρωποι есть, που но- μόνο διαβάζουν προσευχές και έχουν αυτές τις προσευχές που Πόσο ξέρουν. απλά ένα παιδί μιλάει με τη μάνα του, με τον πατέρα του. Τόσο απλά μπορούμε να μιλήσουμε Мы και можем εμείς настолько με τους Αγίους. просто поговорить со святыми, так же просто, как и маленький ребенок разговаривает со своими родителями. Μόνο Настолько просто. να είναι έτοιμοι όταν παρουσιαστεί, να μην τρομάξει. Но чтобы вы были готовы, если он к вам придет, чтобы вы не испугались. А можно рассказать один случай, мы оформили, рассказали назад.
Θέλει να σας πει μια ιστορία, τον έχουν πει О κάποια блаженной παιδιά από τον Матроне Άγιον Όρος Московской, да. για την Αγία Совсем Ματρόνα της Там на Μόσχας. Карулях есть ребята, которые... Στις Ну, монахи, Υπάρχουν Карулы. На Афоне. μοναχοί. Они говорили, что вот Россия, там у нее духовности нет и все такое, она вот такая. Και λέγανε такая. ότι η Ρωσία δεν έχει πνευματικότητα, ότι είναι έτσι, είναι αλλιώς. Когда ночью был монах, встал ночью, он увидел Матрону у него в Και τη келье. νύχτα όταν αυτός ο μοναχός σηκώθηκε, είδε στο Μασκόφσκο. κελί του την Αγία Ματρόνα της Она ему Μόσχας. сказала, говорит, Και τον είπε, она показала всю Россию ему. τον вот έδειξε так, όλη τη на Ρωσία Афоне. И сказала, что, говорит, люди простые в России и открытые. και τον είπε ότι στη Ρωσία άνθρωποι είναι Но απλοί και политики, ανοιχτοί, αλλά οι πολιτικοί, также политики, они там многие И περισσότεροι, разваливают и Россию πολλοί специально, и христианство тоже, διαλύουν και масоны. την Ρωσία και Да. τον И χριστιανισμό. Матрона ему сказала, говорит, Και τον простой είπε η народ, не Ματρόνα, обижай. Μην στεναχωρείς τον απλό του κόσμου. И он спросил, кто ты? Она говорит, я Матрона Και Московская. την ρώτησε ποια είσαι εσύ και λέει ότι είμαι Αγία Ματρόνα της Вот, Μόσχας. и теперь у него акафисты, иконы, Матроны, Τώρα на- έχει και τις и εικόνες молится της, ей. κάνει προσευχές. И она ему открыла κάθε στο душу υμνό. русского человека. Τον έχει ανοίξει την ψυχή του Ρώσου. Она простая, добрая Είναι и πολύ, любящая. ήταν πολύ απλή, αγαπητή και Вот так святые рядом, вот как-то это κάπως все. έτσι οι Αγίοι είναι κοντά μας. Такая интересная история Πολύ. была. Да. Έχουμε και άλλους Ρώσους Αγίους, τους οποίους είμαστε περήφανοι που У είναι нас есть еще Ορθόδοξοι другие χριστιανοί οι αδερφοί μας αυτοί. святые русские, за которых мы очень горды, что они у нас есть. Мгм. Они наши Για την πρώτη γραμμή. православные святые. Λοιπόν, έχουμε τον Άγιο Ευγένιο τον Евгений есть- Родион. Да. Άγιος της εποχής μας. Он святой нашего времени. Και μάλιστα μεγάλο И μάρτυρας. также Евгений Родион. мученик. Δεν αναρωτιέστε καθόλου γιατί κυνηγούν τον Τίμιο Σταυρό Вам οι не αντίχριστοι? интересно, почему Γιατί τους антихристы καίει. против креста Господня? Потому что он их ждет. Мгм. Δόξα τω Θεώ. Και αυτό το παλικάρι Νίκας με φωτογραφία. μας δείχνει το δρόμο. Ότι ο Τίμιος Σταυρός είναι η πηξίδα που θα μας πάει И, στον παράδεισο. и этот парень нам тоже показывает путь, потому что это компас для царства, чтобы мы пришли в Царствие Небесное. Καταλαβαίνετε πόσο σοβαρό είναι το θέμα του Τιμίου Σταυρού. Γι' αυτό και βάλετε. Και μάλιστα Понимаете, δεν насколько- βάλετε μόνο από τους εχθρούς της Насколько πίστεως важна μας, тема креста, поэтому αλλά и βάλετε και από τους ίδιους κάποιους αρχιερείς μας. И даже Δηλαδή какие-то ο не εχθρός только μπήκε наши μέσα политики, στην εκκλησία μπήκε. но еще и архиереи некоторые. Ο Λύκος μπήκε στο ματρί. И Ναι. волк просто зашел даже в церковь уже. Ακριβώς. Γι' αυτό, Поэтому, αδελφοί μου, Мои ετοιμαστείτε. братья и сестры, Πάρτε τα όπλα της πίστεως. будьте το, готовы и возьмите свое Και ένα από оружие τα веры. δυνατότερα όπλα είναι ο Τίμιος И Σταυρός. один из самых сильных оружий это крест. Это крест. Να μην υπάρχει ορθόδοξος χριστιανός χωρίς τον Τίμιο Σταυρό στο λαιμό. Να μην Не υπάρχει. должен существовать вообще православный христианин без креста на шее. Και όπου μπορείτε και όπου σταθείτε, στα λαγκάδια μας, στα σπίτια σας, οπουδήποτε να υπάρχει ο Τίμιος Σταυρός. И везде Εκεί να τον должен быть υψώσουμε. в доме, где бы вы ни находились, нужно возвышать крест Как Господень. Гавриил крест. Δόξα τω Θεώ. Старец Гавриил, да. Δόξα τω Θεώ. То Είναι η δύναμή μας. Είναι το σύμβολο της νίκης. Εδώ πάνω νίκησε ο Χριστός και το θάνατο και την αμαρτία και το διάβολο. Έκανε 3 μεγάλους νίκες. Γι' αυτό και τον μισούνε τόσο πολύ αντίχριστοι. и поэтому его настолько сильно ненавидят антихристы, потому что он Крест. побеждает. Всё. Όσο πιο πολύ θα τον κυνηγούν οι αντίχριστοι, τόσο πιο πολύ θα τον αγαπάμε εμείς. Και θα γαζωθούμε στο Сколько σταυρό они του. его атакуют и бегут за ним, столько мы и будем любить. Αυτός είναι Лехи. οργανωμένος. Ты собранный, говоришь. Да, сразу. Божья Акафист Божьей Матери.
Скажи ему. Κάθε στο σύμνος της Παναγίας έχει μέσα ένα Δόξα βιβλίο. τω Θεώ. Δόξα τω Θεώ. Με αυτό νίκησε ο Χριστός. Πάνω στο σταυρό Έτσι. νίκησε ο Χριστός μας αυτούς τους τρεις μεγάλους εχθρούς του ανθρώπου. Этих трех врагов человечества Господь победил. Γι' αυτό και τον μισούνε τόσο Поэтому πολύ. его Και ο настолько διάβολος και τα ненавидят όργανα του и διαβόλου. дьявол, и его предметы. Κрест. Σταυρό. Και Σταυρός. δυστυχώς για μας τους Έλληνες, И, к σожалению, для нас, для οι греков, κυβερνώντες μας δεν είναι ούτε Έλληνες наши политики ούτε даже не χριστιανοί. греки и даже не христиане. Θέλετε απόδειξη? Хотите доказательств? Τα νομοσχέδια που ψηφίζουν είναι εντελώς αντίθετα вот και эти για την новые- πίστη και για την πατρίδα Новые законы, και για την οικογένεια. за которые они голосуют, они и против нашей веры, и против нашей семьи, и против, вообще всего. Προσέξτε λίγο, μόνοι σας θα το καταλάβετε. Вы сами можете Όταν это βρεθεί понять. κάποια φορά στην εκκλησία στο ναό, πώς κάνει το σημείο του σταυρού. Вы можете Θα посмотреть на нашего τρομάξετε. правителя и посмотреть, Θα φρίξετε. когда он заходит в церковь, как он делает крестное знамение. Это какой правитель? Το χλεβάζει ακόμα και εκεί το σταυρό. Греческий. Φανταστείτε πόσο μισεί το σταυρό. Ο Понимаете, διάβολος με τα όργανα. насколько он ненавидит крест. Дьявол сильный. Και ενώ εμείς αγαπούμε τον Ορθόδοξο Ρωσικό λαό, αυτός ο ταλέπορος, Мы любим русский σε православный σηκώθηκε народ. μόνος του όμως, А он, наш правитель, как бы, με τα όργανα του. вместе с его Να γίνει μια έρευνα πόσο αγαπάει ο ελληνικός λαός το ρωσικό λαό που είμαστε Если бы Ορθόδοξοι. вы просто посмотрели, насколько любит Το греческий народ 99% των Ελλήνων, των χριστιανών, 99% όχι греков μόνο τους αγαπάει και τους не λατρεύει. просто их любят, мы их и обожаем. Ну, Русских. мы с Никосом дружим, это русские. Мы Как śmietam братья. to είμαστε σαν αδέρφια. Мы пример просто. Είμαστε σαν παράδειγμα της φίλας. Και ο ελληνικός λαός έτσι νιώθει το ρωσικό λαό. Αδέρφια. Греческий народ также чувствует насчет русского братства. Αυτό που ενώνει τον άνθρωπο είναι η πίστη του Θεός. То, что это человека с Богом, это объединяет людей, это вера и Господь. Ενώ ο διάβολος Θεός. διαβάλλει, χωρίζει. А дьявол, он наоборот их разъединяет. Γι' αυτό και μπήκε μέσα σφήνα ο διάβολος να μας χωρίσει με αυτόν τον πιο αγαπητό λαό Поэтому дьявол, της Ιφιλίου, του к πλανήτη. сожалению, захотел нас разделить с нашим любимым братским народом. Да. Τι λες ευλογημένη? Δεν θα το κάνουμε. Δεν θα τους κάνουμε υπακοή. Говорит, мы ему не будем подчиняться. Да. Έχει μια ερώτηση και ο Γιώργος. Ο Γιώργος, Давай. μπορώ να τον ακούσω. Мужчине 33 года, Ένας άντρας είναι 33 χρονών девочке 16 και лет. το κορίτσι είναι 16 χρονών. И мужчина, ну, как бы проявляет такие чувства. Это очень большая разница, ведь 17 лет. Είναι 17 χρόνια διαφοράς και αυτός ο άντρας έχει κάποια συναισθήματα, λέει. Ну, то есть, как ей поступить в этой Πρέπει να ситуации? κάνει αυτή σε αυτή την κατάσταση. И тем более мужчина, он сан диакона. Και, Это реальный пример. και επίσης Это είναι και реальный пример. διάκονος. Πώς είναι? Διάκος. Διάκονος. Κάνει- Διάκος. Ναι, Στην στην- είναι διάκος. Βοηθάει ή που βοηθάει στον παπά. Διάκος. Σωστά. Είναι το πρώτο στάδιο. Ο πρώτος βαθμός της ιεροσύνης. Ναι. Ο διάκος και μετά γίνεται ιερέας. Λοιπόν, αυτός θέλει πρεσβυτέρα δηλαδή, αν κατάλαβα καλά, και η διαφορά είναι А через 10 τόσο лет μεγάλη. 36, Он, значит, хочет матушку, и у них это большая разница. Да, ну кто его знает, что он хочет. Δεν ξέρω τι На- θέλει. Намерение. Λοιπόν, Αυτό. να κάνουν πολύ προσευχή και ο μεν και ο δε. Им нужно обоим очень много молиться. Γιατί το θέμα είναι πολύ σοβαρό Потому что это серьезная και тема. μάλιστα αν μπορούσαν να κάνουν και μια τριήμερη νηστεία Если могли, им нужно было бы 3 дня попаститься. και ο Θεός θα τους πληροφορήσει αν αυτό που κάνουν είναι από το Θεό ή είναι από το И διάβολο. Господь им скажет, если то, что они делают, это от Господа или от дьявола.
Вот это Хорошо? Ναι. необходимо. Έτσι. Спасибо. Έτσι. Спасибо. Харисто. Να είναι ευλογημένο. Λοιπόν, τα μηνύματά μας στο ρωσικό χριστιανό ορθόδοξο λαό είναι ότι τους Наше αγαπάμε, сообщение к русским, τους православным, θεωρούμε это то, αδέρφια что мы μας. их любим, мы считаем, что они наши братья. Διότι αυτό που ενώνει τον άνθρωπο είναι η πίστη Потому του что то, что τρόπου. объединяет человека, это, конечно, во-первых, его вера. Ευχόμαστε όλοι εμείς και Я προσευχόμαστε надеюсь и молюсь, и να все мы, ξεπεράσουν γρήγορα что, αυτή τη δοκιμασία που что это περνάνε. испытание, которое вы проходите, вы быстро его пройдете. Να ενεργήσει η χάρις του Θεού και να έχουν την Чтобы ειρήνη рука του Божия Πνεύματος του Αγίου. подействовала, и чтобы был мир, чтобы был мир. Διότι μόνο η ειρήνη του Θεού μπορεί να Потому что ειρηνεύσει τους λαούς. Только мир Бога может помирить страны и народы. Ευχόμεθα λοιπόν το Πνεύμα το Άγιο που έχει τους καρπούς του Πνεύματος του Αγίου και μέσα σε αυτό είναι και η ειρήνη, να τους φωτίσει και να τους ειρηνεύσει. И мы все желаем, чтобы вас Господь просветил и вас помирил. Και ευχόμεθα όταν ο Θεός μας καλέσει να βρεθούμε όλοι μαζί στη Βασιλεία Также των желаем, Ουρανών, что στον когда Παράδεισο. Господь нас всех позовет, чтобы мы все с вами встретились в Царстве Божьем, в раю. Спасибо, Господи. Να κάνουμε ένα συμβόλαιο. Нам нужно сделать договор. Ή όλοι μαζί στον Παράδεισο И все в раю, ή κανένα στην и κόλαση. никто в аду. Χαρασό! Хорошо. Δόξα τω Ναι. Слава Ναι, Богу. δόξα τω Θεώ. Δόξα τω Θεώ. Да, ναι. Λοιπόν, αν τελειώσαμε, να κάνουμε μια προσευχή. Если мы закончили, помолиться. Давайте помолимся. Τελειώσαμε. Да. Λοιπόν, Ναι. να προσευχηθούμε λοιπόν, να ευχαριστήσουμε τον Κύριό μας. Στο όνομα του Πατρός και του Υιού και του Αγίου Πνεύματος. Αμήν. Να ψάλουμε όλοι μαζί. Ευλογητός η Χριστέ ο Θεός ημών, ο Πασόφος τους αλείς αναδείξας, καταπέμψας αυτής το πνεύμα το Αγίον και δι' αυτόν την οικουμένης αγινεύσας φιλανθρώπε δόξασι. Διευχών των Αγίων Πατέρων ημών, Κύριε Ιησού Χριστέ ο Θεός, ελέησον και σώσον ημάς. Αμήν. Να είστε ευλογημένοι. Аминь.